ทำการถวายให้กับเจ้าพ่อขุนศรีนางไนมื้อนี้ ขออำนาจบารมีของเจ้าพ่อขุนศรีนางไน เป็นสิ่งศักดิ์สิทธิ์ทำการเสี่ยงทาย บั้งไฟทั้งหมดสี่บั้งด้วยกัน บั้งแรก บั้งไฮ่บั้งนา บั้งที่สอง สัจจาวาสิงห์ บั้งที่สาม บั้งฟ้าบั้งฝน บั้งที่สี่ บั้งบ้าน ขออำนาจบารมีเจ้าพ่อขุนศรีนางไน จงสิงสถิตให้กับเจ้าพ่อกุมจับทำการเสี่ยงทาย บั้งไฟทั้งหมดสี่บั้งด้วยเทอญ พี่น้องเข้าร่วมขบวนแห่นำกัน หลายๆ คนลุกเร็ว มาแล้ว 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 เจ้าพ่อมาแล้ว เข้ามาเด้อ เจ้าพ่อเอ้ย หลังจากอิ่มหนำสำราญแล้ว มาม่วนกับลูกกับหลานไปเลย ท่านผู้ใหญ่บ้าน ท่านผู้ช่วยผู้ใหญ่บ้าน ท่าน สบต. มาหมดเลยเด้อ เจ้าพ่อเอ้ย 23 24 ยังวะ โอ้ย มาหรอก เอาไว้อย่างมันบ่สุก มันของดิบ ไอ้พวกนี้อยากกินหมีปิ้ง ถ้าเกียร์พอหอย เอาเกียร์ใส่หน่อยๆ หมีปิ้งใส่หลายๆ พี่น้องเอ้ย สอง สาม ไป สะบัดแฮงครับพี่น้อง เอ้ย มันนับได้ดี มันไวดีนะ จะแยกล่างหรือเปล่า เอ้า ไปดีพี่น้อง อันนั้นเลยไปดีนะครับ ไปรุ่นด้านบน เข้าไปพี่นะครับ ยางเองลากควนไปเรื่อยๆ ยางลากควนไปเรื่อยๆ นะพี่น้อง สำหรับบ้านนาทองพี่น้อง ให้ทะยานบั้งไฟ บั้งเสี่ยงทาย สัจจาวาสิงห์ ขึ้นสู่ฟ้า ทำเวลาโดนๆ พร้อมแล้ว สาม สอง คือเก่าพี่น้อง สะบัด เอา ไปได้เว้ย ใช้ได้ครับพี่น้อง ถือว่าใช้ได้ สวยหน่อย ลอยรวมร่างเอง โอ้ 90 องศาตั้งฉาก ลากควนไปเรื่อยๆ ครับ ลากควนไปเรื่อยๆ ลากควนไปเรื่อยๆ 150 ครับ ราคาเปิด ราคาเปิดอยู่ที่ 150 พี่น้อง ยังนำควนไปเลยนะครับ แต่ก็ได้ทิ้งควนเด้อ 3 เด้อ ดูเลขลงเด้อ 31 มี 3 เด้อนี่ มันชัดเห็น